สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันศุกร์วันที่ 13 เห็นเดี๋ยวนี้ประวัติของเจ๊ตาพารวยค่ะพี่น้อง กราบขอโทษขออภัย กราบงามๆ ขออภัยเอฟซีทุกท่านเนาะ แนวทางของเจ๊ตาหลุดไปอีกแล้วค่ะพี่น้อง ลาวพัฒนาออกวันที่ 11 ค่ะ วันที่ 11 469 สามตัวบน 464 64 ล่างค่ะ โอ้ย อ้าว ได้คำว่าโอ้ยว่าติพี่น้อง เบิ่งแหน่ วิ่งรูดสองตัว ขอโทษขออภัย เจ๊ตาขยันหลุดเนาะพี่น้อง บ่มีแนวเว้าเนาะ อ้าว เข้าไปแต่วันที่ 9 แล้วค่ะ วันที่ 9 เข้าไปอยู่ของเจ๊ตา วันที่ 11 มาหลุดอีกค่ะ สองงวด ประวัติของเจ๊ตาเนาะ เข้าหนึ่งงวด หลุดไปหนึ่งงวด เอา มีแนวเว้าต่อไปอีกบ่ล่ะพี่น้องบัดนี้ เป็นจั่งใดน้อเจ๊ตา ให้กำลังใจคือเก่าเด้อ บัดนี้เอฟซีเนาะ โอ้ เข้าข้างเจ้าของบ่เจ๊ตานี่ติ กราบขอบบุญขอบคุณหลายๆ ค่ะ เอฟซีเพิ่นก็เข้ามาเป็นกำลังใจให้เจ๊ตาอีหลีนั่นล่ะ เข้าบ่หลุดก็มาให้กำลังใจคือเก่าล่ะเจ๊ตา ว่าซั่น เป็นเพียงแนวทาง เข้ามากดไลค์กดแชร์กดหัวใจให้คือเก่า มาคอมเมนต์ให้คือเก่าค่ะเอฟซี ตาฮัก ตาฮักต่อเอฟซีเจ๊ตา เป็นกำลังแรงใจให้กันด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาเบิ่งแนวทางใหม่ของเจ๊ตาค่ะพี่น้อง วันที่ 13 เป็นวันศุกร์ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปก็กราบขอโทษขออภัย ก็บ่มีแนวแน่นอนเนาะ วันที่ 13 นี่ก็บ่แน่นอนเด้เนาะพี่น้อง เป็นวันศุกร์เนาะ เป็นเพียงแนวทาง เตรียมแคปหน้าจอ ไผจะไปต่อกับเจ๊ตาพารวย ก็เตรียมแคปหน้าจอไว้เนาะค่ะ เจ๊ตาพารวย วิ่งรูดค่ะ วิ่งรูดให้ 5 กับ 2 สองตัวสี่หาง 52 53 21 20 ค่ะ เบิ้ล 55 หางเดียว 55 หางเดียวค่ะ สามตัวสามหาง 520 521 553 ค่ะ วิ่งรูดเจ๊ตาวงกลมให้ถึงสองตัวเด้อค่ะ ถึง 5 ถึง 2 สองตัวนี่ก็เน้นให้สองหาง สองตัวเน้นสองหาง 52 กับ 20 สามตัวเน้นหนึ่งหาง เน้นให้หางเดียวค่ะ 520 เจ๊ตาพารวย ไผจะไปต่อกับเจ๊ตาก็แคปหน้าจอเนาะค่ะ คลิปนี้จะมีสี่เซียนดังค่ะ จะมีเจ๊ตา ไทยมักหวย ช.ชัยชาญ เลขล็อกอุดรค่ะ มีสี่เซียน ถ้าชอบของผู้ใดก็ถ้าติดตามรับชมรับฟังไปนำกัน ถ้าแคปหน้าจอเนาะค่ะ สี่เซียน ต่อไปค่ะ ของเจ๊ตาผ่านไปแล้ว ไทยมักหวยค่ะ ไทยมักหวย ไทยมักหวยของเพิ่นเข้าไป วิ่งรูดเนาะค่ะ 6 กับ 4 สามตัว 469 สามตัวบน 64 ล่าง 64 วิ่งรูดเพิ่นจับมือกันมาเด้อพี่น้อง แต่ว่าบ่จับคู่เนาะ จับคู่ จับมือมายืนอยู่คนละห่างๆ กัน บ่เข้ามาเป็นคู่กันเนาะพี่น้อง 6 กับ 4 นี่เด้ เพิ่นบ่มาใกล้กันเด้ ยืนอยู่คนละหม่อง จับคู่ไม่เข้าไม่เดินเนาะพี่น้อง บ่มาเป็นคู่ มาแต่วิ่งรูด จับมือกันมาก็มายืนอยู่ไผอยู่มันตั๊ว ก็เลยบ่มา 64 เนาะพี่น้อง คู่ไม่เดินไม่เข้าเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง วันที่ 9 ก็หลุดไปสองงวดเนาะค่ะ ประวัติของไทยมักหวยค่ะ เบิ่งประวัติของไทยมักหวย มาแล้วค่ะ แนวทางใหม่ของเพิ่นมาตามต่อ ไผจะตามต่อไทยมักหวย มาค่ะ ยับเข้ามา พิจารณาใหม่ แนวทางใหม่ วันที่ 13 เป็นวันศุกร์เนาะค่ะ ไทยมักหวยลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 7 กับ 3 สองตัวสี่หาง 72 73 35 36 ค่ะ เบิ้ล 77 กับ 33 สามตัวสามหาง 735 737 372 วิ่งรูดเพิ่นเด่น 7 ตัวเดียวเด้อค่ะ วงกลมให้หนึ่งตัวคือ 7 ตัวเดียว รอง 3 สองตัวค่ะ 73 กับ 35 เพิ่นเน้นให้สองหางเนาะค่ะ สองตัว เน้นสองหาง สามตัวค่ะ ให้ 735 หางเดียวค่ะ เพิ่นเน้นให้หางเดียว ไทยมักหวย ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปไว้ไปลุ้นวันศุกร์ วันศุกร์ที่ 13 ไผจะไปลุ้นกับเพิ่น กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เอาต่อไปค่ะ ช.ชัยชาญ ช.ชัยชาญมาตัวหนึ่งอยู่ค่ะพี่น้อง กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินบ่เข้าเนาะ ช.ชัยชาญ 469 สามตัวบน 64 ล่าง ของเพิ่นเข้าไปวิ่งรูด 4 ตัวหนึ่งอยู่เด้อค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ เอฟซี ช.ชัยชาญ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติ ช.ชัยชาญ เอฟซีว่าจังใดน้อ มีไผตามไผได้บ่เนาะ มีไผตามบ่เนาะ เพิ่นหลุดไปหลายงวดเด้เนาะพี่น้อง เอฟซีเพิ่นแต่กี้เพิ่นก็ตามอยู่ เอฟซี ธรรมดาแล้วเนาะพี่น้อง เป็นแนวทางเนาะ ตามเมื่อย ย่างนำเมื่อยแล้วก็พักเนาะ เรื่องปกติ ธรรมดา ย่างนำหลายเมื่อยหลายก็พักตั๊วเจ๊ตาว่าติ แม่นค่ะ บ่เป็นหยังเนาะ บ่เป็นหยังค่ะ ธรรมดา ช.ชัยชาญ แนวทางใหม่ของเพิ่นค่ะ เอฟซีมาพิจารณาใหม่ ถ้าเซาเมื่อยแล้วก็ตามต่อเด้อพี่น้อง เอฟซี ช.ชัยชาญว่าจังใด คอมเมนต์เข้ามาได้เนาะ ช.ชัยชาญ ลาวพัฒนาค่ะ มาต่อวันที่ 13 วันศุกร์ เพิ่นให้มาเรียบร้อยเนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เจ๊ตาลงให้ก่อน ช.ชัยชาญ ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 สองตัวค่ะ สี่หาง 95 94 53 52 ค่ะ เบิ้ล 99 55 สามตัวสามหาง 952 553 594 วิ่งรูด 9 กับ 5 ค่ะ วงกลมท่อกัน สองตัวค่ะ สองหาง 95 53 สามตัวค่ะ 553 เอาแคปหน้าจอค่ะ เอฟซี ช.ชัยชาญ ไผจะไปต่อกับเพิ่นเนาะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ รุ่นใหม่เนาะค่ะ รุ่นใหม่ไม่มีอะไรแน่นอนเนาะ สำหรับแนวทางเนาะค่ะ เอาไปต่อล็อกอุดร พระเอกล็อกอุดรเพิ่นเข้าอยู่เด้อพี่น้อง ขึ้นเวทีรุ่นหมู่ตอนนี้ เจ๊ตาให้เพิ่นขึ้นรุ่นหมู่ตอนนี้ มีสี่เซียน หกสีเพิ่นมาเนาะพี่น้อง เอฟซีเลขล็อกอุดรว่าจังใดค่ะ มีไผได้ไผหมานนำเพิ่นบ่ ได้ตามนำเพิ่นบ่จ้า เลขล็อกอุดร ลาวออก 469 สามตัวบนค่ะ ล่าง 64 ของเพิ่นเข้าไปตัวเน้นตัวเจาะเด้อค่ะ ล็อกอุดร เอฟซีทุกท่านเบิ่งพิจารณานำกัน 64 ตัวเน้นตัวเจาะของเพิ่นเลยค่ะ เลขล็อกอุดร ไผจะพิจารณางวดนี้พี่น้อง วันที่ 13 นี่วันศุกร์นี่ ไผจะตามต่อกับเพิ่น เตรียมค่ะ มาพิจารณาเบิ่ง ไปใหม่วันที่ 13 วันที่ 13 เป็นวันศุกร์ ของเลขล็อกอุดรเนาะค่ะ ของเพิ่นเข้าไปตัวเน้นตัวเจาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีมาไปใหม่ไปต่อกับเพิ่นค่ะ แคปหน้าจอไว้ วิ่งรูดลาวพัฒนาเพิ่นให้มา 8 กับ 5 ค่ะ 8 กับ 5 สองตัวสี่หาง 85 84 53 52 ค่ะ เบิ้ล 88 55 สามตัวสามหาง 853 584 852 ค่ะ วิ่งรูดเพิ่นให้ 8 เด่น 8 ตัวเดียว รอง 5 ค่ะ สองตัวเน้น 85 กับ 52 วงกลมให้เนาะ สองหางค่ะ สองตัว 852 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียว ใครจะไปต่อแคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 13 เป็นวันศุกร์เนาะค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ